বউরে কইলেও বুঝে না, ফুরিরে কইলেও বুঝে না। আমার পেটের ভুকে আর কিচ্ছু ভালা লাগে না, দেখি কিচ্ছু আছে নি, প্লেটো লইয়া খাইতে বসাইছি আর কি। কই কিতা থইলো? এ ভাত পাইছি, ভাত পাইছি। দেখি তরকারি নি পাই। খাইলে রোজা রাখতাম পারতাম না, আমার পেটের ভুকে। ইয়া, দেখরায় নি, আব্বায় তো দেখি ভাত খাইলাইরা, রোজা ভাঙ্গিলাইবা, মনে হয় আম্মারে গিয়া কওয়া লাগবো। ও আম্মা, তুমি অনো কাম কররায় আর আব্বায় ইনকা কাম সারিলাইরা। কিতা করতা? আব্বায় তো রোজা ভাঙ্গিলাইরা। রোজা ভাঙ্গিলারা? ও, তাইন পাকঘরো খাইরা। ই কিতা কস? তুই কি আছাই? হ্যাঁ? প্লেট প্লেট লইছইন খানির লাগি। প্লেট লইলাইছইন, তানরে খাওয়াইমু দেখিয়া। তানরে আমি যেন ফতা খাওয়াইলাম, তাই। ও আম্মা, ওই দেখো। এনো কিতা? না, ও বা তো ঘুম থাকি মেঘ মেঘ অই গেছে, ওই তো প্লেটও লইলে, প্লেটও লইলে আরো বালা থাকবা, তলে তো পানি জাম রইছে। তোমার এগুন লওয়ার লাগি কে কইছে? পানি জাম লও, মেঘ মেঘা হোক, তোর লাগে ফালাই দিমু। হায় আল্লাহ, নষ্ট অই যাবে, এর লাগি লইলাম আর কি প্লেটও। এরে, হুনো একটা কথা তোমারে আমি কইরাম, যেতা তাল তুমি লাগাইছো, তা কিন্তু বালা নায়। কিতা করছি আমি, কও চাই? ঘরো তো করছি, বাইরে কুনুখানো করছি? হ্যাঁ? তুমি ঘরো কেনে, ঘরো তুমি কররায় যে, নিজের হুরুতা মুরুতায় দেখে আর কি। শরমও তো একটা জিনিস আছে। হ্যাঁ, কিতা এমন আমি ও শরমের কাম করিলাম যে হুরুতায় দেখলে শরম লাগবো? আমি কিতা করলাম? আমি বুঝছি তুমি কিতা করছো বা কিতা করছো না। আমি কিতা না বুঝি নি, আমি কিতা অবুঝদার নি যে বুঝি না? হ্যাঁ? তো বুঝো তো আমার কথা। বুঝো তো আমার তো কথা, কও চাই। বুঝো না। এখন জিনিস আমি পারি না, আমার এখন জুরে করিবায় না, আমার শরীর কাঁপে। কিতা মাত মাতো তুমি, জুরে করিলে উনি 2 দিন বাদে তুমি মরি যাইবায়, তোমার এক ঠেঙ্গা তো, হ্যাঁ? অখন যদি আমি অখনো মরি যাই, তো কিতা করমু? 2 দিন পাইবায় নি আমার? আল্লাহর নাম লইয়া যদি আল্লাহর ইয়ে করতে গিয়া, সেবা করতে গিয়া যদি তুমি মরো, তো বেহেস্ত যাইবা। কিতা যে করতাম আর কিলা তোমারে বুঝাইতাম। দেখো, আমার পেট ভুক লাগিলে আস্তা শরীরে কাঁপে, আল্লায় জানে কিতা লাগে। আমি রোজা রাখমু কিলা, কও চাই? ছি, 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 ছি। তোমার কথা হুনিয়াও তো আমার বুঝছো নি ঘিন্না করে দিয়া, হ্যাঁ? কোন মুখে তুমি ও কথা কইলা যে তুমি রোজা রাখতায় পারো না, তোমার শরীরে কাঁপে? ও যেন তোমার উতুগুনি ফুরি, উতুগুনি ফুরি তাই রোজা রাখিলায়, একটা রোজা ছাড়ে না। আর তুমি কইলা তুমি রোজা রাখতায় পারো না, তুমি বয়স্ক মানুষ অইয়া আরো তাই বাচ্চা ছাবা লইয়া রোজা রাখিলায়। আব্বা, রোজা ভাঙ্গিও না, বেরোজগারি অইও না, বেরোজগারি অইলে পরে সাজা পাইবায়। মাই গো, হাছা কথা কইছস। আমি তোর ফুত রোজা রাখবার চেষ্টা করি, কিন্তু দারুণ পেটের লাগি পারি না। পেটের খিদা লাগিয়া আনলে আমি সিধা আমি অবশ অই যাই একবারে। আমার এরে, তুমি অবশ অও না, অবশ অও না তুমি, তুমি চেষ্টা করো না। মানুষ চেষ্টা করলে পারে না এমন কোনো জিনিস নাই। তোমারে আমি কত ইয়ো করিয়া, মিনতি করিয়া তোমারে সেহরিটা খাওয়াইলাম, হি? অখন মাত্র জোহর আজান তো অইছে, তোমার ও পেটো লাগি গেছে নি, হ্যাঁ? এরে হুনো, আমার জাগাত যদি তুমি অইতায়, তে বুঝলায় না আমি কিতা কইরাম। তুমি আমারে বুঝানি লাগতো না, আমি তো তোমার লাখান খাইয়া রোজদারি নায়, বুঝছো নি? আমরা খাইয়া রোজদারি নায়, ওই যে আমার ফুরিয়া আমি, আমরা একটা রোজা রাখলাম না নি। আহা, সকল তো আর সমান না, সকলর ভুক তো আর সমান নায়। আমার অখন পেটো ভুক লাগছে, আমি না খাইলে কিন্তু আমার আস্তা শরীরে কাঁপে। খবরদার, তুমি প্লেট দাও। না, খবরদার। আমার ঘরো তোমার একটা দানাও তোমার যুক্ত নাই রোজা মাসো। হ্যাঁ, অখন আমি কিতা করতাম তে? আমারে বাঁচাইতে অইবো না, আমি পারি না জিনিস, আমি কিতা করতাম? তুমি যদি রোজা রাখিয়া মরি যাও, তে মরি যাও, সমস্যা নাই। মানে কিতা জিতা থাকতে মরি যিত নি, মরার সময় গেলা মরতাম, তো জলদি তো আমার তুমি তো না খাইলে তুমি মরি শরীরে যাও। কাঁপে। লক্ষ্মী দিলাও, দিলাও। লক্ষ্মী দিলাও। ভাত চাইরটা আছে, আর কোনো তরকারি আছে? মরতায় না নি, মরার টন নাই নি তোমার। মরবা তো তুমিও মরবা, আমিও মরমু। ওরা আমি পারি না জিনিস কিতা করতাম বল। চেষ্টা করিয়া যাও। ও যদি আমি মারে গিয়া খাইতে মানছি কিতা করবো, ছি, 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 তুমি যে অত বেশরম অইছো নি, কি ফুরির সামনে তুমি খাইবার লাগি কি জাত মিনতি করতায়? পেটের ভুক যে কি জিনিস, যদি আমার লাখান তুমি বুঝতায়, তাইলে বুঝলায় না যে পেটের ভুক কারে কয়। আমারও দারুণ পেটের লাগি তো আমি পারি না। তোমার আক্কেল কিলা পেট নি, আক্কেল পেট নাই নি, হ্যাঁ? ধরো হুনো, তোমার কথা হুনিয়া আমি রোজা রাখবার লাগি ডাক্তার পর্যন্ত গেছি। ঠিক আছে, তুমি যা, ধরো। ও হুনো চাই। খবরদার। আচ্ছা, ভাতগুন নষ্ট অইবো, খাই না। ভাত নষ্ট অইলে দরকার লাগে অনো। তে আর আমি হোটেলে গিয়া খাইমু, মাইনষে আমারে, তোমারেও শরম দিব, অসুবিধা নাই, বাচ্চাদের হোটেলে গিয়া খাইতায় নি, কুনু মানষে যেন আইয়া বাসাত কয় না যে তুমি হোটেলো খানি। তখন আমারে তুমি হোটেলেও দেও না, ঘরেও দেও না, তে আমি কিতা করতাম কও চাই? কিতা মাতলা তো, হি? তোমারে ঘরো খাইতে দেই না, হোটেলো খাইতে দেই না, হি? খবরদার কইলাম, আইজকুর রোজাটা তুমি ভাঙবায় না। ইফতারর সময় তোমার যা জানে কয় তুমি খাইও, বুঝছো নি? তোমার আল্লাহর দুয়াই। রোজা রাখিলাইছো আর সামান্য কয়েকটা ঘন্টা। দেখবায় যাইবো গি বাচ্চা। রোজাটা ভাঙ্গিও না। ও কিতা কও? না, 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 আমি পারতাম না। আমার শরীরে কাঁপের সিধা একবারে। ও বাচ্চা বাচ্চা আছে, তরকারি কুনান আছে দেও আগে, আমি আগে খাইয়া আমার শরীর ঠিক করি, আমি মোটেও পারতাম না। ও আম্মা, আব্বায় যেহেতু রোজা রাখতা পারতা না, তে আর তরকারি দিলাও, তাইন ভাত খাইলাউক্কা। ওই রে ফুত, ঠিক কথা কইছস। আব্বায় যদি অখন ভাত না খাইলা নি, তে মাথা ঘুরাইয়া কইরা যে কুনানো কইরা কল্লা ফাড়ি যিবো আমার। মা, পেটর মাঝে খুব বেশি ভুক লাগছে। তোমার কল্লা ফাড়ি যাউক, নাইলে পঙ্গু যাউক, ইটা কুনু সমস্যা নাই। তোমারে ঘরো আমি ভাত দিতাম না। ভাই আল্লাহ, তুমি ইলা নিমকহারাম অইও না, তুমি আমার কথা বুঝরায় না তো, রোজা রাখতাম তো অসুবিধা কিতা, কিন্তু আমি পারি না তো। ঘরো কুনু তরকারি নাই। আর তরকারি নাই, আমি তোমারে ঘরো তরকারি থাকলেও দিতাম না, আর না থাকলে রান্ধিয়াও তোমারে আমি দিতাম না, কারণ তোমারে রান্ধিয়া খাওয়াইলে আমি পাপর ভাগী। আচ্ছা, এমনে তো রান্ধবা একটু পরে। আচ্ছা, ঠিক আছে, নাহলে ডিম একটা ভাজিয়া দিলাও, আমি অন্তত ভাত কুন খাইয়া আমি আত্মাটারে ঠিক রাখি, নাইলে কইরা কল্লা ফাড়ি যিবো আমার। আমি পারতাম না, আমি যে না করছি তুমি হুনো, কিতা রে অত ভাত মাতরায়, রোজা রাখিয়া ভাত খাওয়া আমার ভালা লাগে না কইরাম, আমার মেজাজ খারাপ করি লইরায়। আচ্ছা, তে ঘরো না দিলে আর কিতা করবো? আমি তো বাঁচতাম অইবো না নি। তুমি আর চেহারা বায় দেখো, আমার শরীর ঘামি গেছে, যা, তোমার পেটে সব মানুষেরও কষ্ট হয়, সব কষ্ট কেউ না হয় না, বুঝছো নি? ও পরীক্ষাটুকু যদি আল্লাহর কাছে পাস করতে পারলা না, তো মরার বাদে কিতা জবাব দিতা? আস্তা শরীরে আমার কাঁপে, তোমার লগে না মাততে আমি কোন বেলা বইরা আমার মাথা উঠা ফাড়াই দিমু, আমি যাই আমার ব্যবস্থা করি গিয়া আরে। দেখরায় নি, কি জাত বেশরম অইছইন তাইন। ওই তো বারইয়া গেছইন ভিতর বাপ, অখন ওই তো দেখবা নিচা উঠে বইবা, খাইবা, আর মাইনষে আলোচনা করবা। শরম লজ্জা বলতে কুনতা নাই, একবার শরম রম তাইন দই লাইছইন, বুঝছস নি? কিতা যেন কইতাম তোর বাপরে গো মাই, আমি চিন্তা করি পাইলাম না। না রে বা বন্ধু, তুই বেজার অইস না। আমি রোজা মাসো ঘরো ইফতার করতে ভালা পাই, দাওয়াতো তো তেমন একটা কম যাই। যাইও না এক কথা, ও দুই দিন ডালিয়ার বাড়িত গেছিলা, দাওয়াত দেওয়াত আমি গেছি না, তোর ভাবিরে পাঠাইছি। তো বেজার অইস না তুই, আমি কিতা অইছে, তোমার ফোনো মাতা শেষ অইছে নি? ও, আচ্ছা, তোর ভাবি, একটা মিনিট পরে ফোন দিরাম আমি তোরে। আচ্ছা, আচ্ছা, আচ্ছা। কওছে কিতা? কিতা কইতাম, তোমার ঘরো তুকাইয়া আইলাম। আরে বাবা, তে তুকাও কেনে, কেন আমারে কও? আব্বায় ফোন দিছইন, তুমি আর আমি যাইতাম। তোমার আব্বায় ফোন দিছইন, তোমার জন্য বাড়িত যাইতাম? অয়। কেনে? কেনে আবার, বাপের বাড়ি যাইতাম তে। রোজা মাসো আমি আসলে বারা ইফতার উফতার করি না, ইখান তো তুমি জানো। আর রোজাত কেনে যাইতাম ও? কেনে যাইতা না তুমি? কেনে যাইতাম না, ইখান তুমি হুনা চাও কেনে? তোমার যাওয়ার ইচ্ছা, তুমি যাওগি একলা একলা। আমি একলা যাইতাম কেনে? তুমি কেনে যাইতা না, অখান কও আগে। তুমি তো দেখিয়ার পুরা নাছোড়বান্দা, তুমি আমার লগ ছাড়ো না। দেখরায় জালাল ভাইয়ে মোটান থাকি ফোন দিছে, ফোনে মাতাত আছলাম। অখন তোমার আব্বায় রোজা রাখইন না, কিলা যাইতাম? আব্বা একটু খাওয়ার পাগল, রোজা রাখতে পারে না, তো তোমার সমস্যা কিতা? তে আমার সমস্যা নাই, সমাজ লইয়া চলা লাগে। সমাজে মানষে ইয়ে করবো যে তোমার হউরে রোজা রাখইন না, ইতা নানান জনে নানান মাত। ও ইমরান ভাই, ও ইমরান ভাই। কিতা বা সুরজ ভাই, কিতা লাগা গেছে? ও ইমরান ভাই, হ্যাঁ? তুমি কিতা রোজা নায়? ই কিতা মাতো বা, রোজা নায়, রোজা রাখমু লাগলে, ইটা কিতা মাতো? দেখলাম নু, পর্দার আড়াল থাকি বারাই আইলা। পর্দা কিতা কও বা, কুনতা বুঝলাম না, পর্দা কিতা? কেনে বা, দেখলাম নু পর্দার আড়াল থাকি বারাই আইলা। জি অয়, চাচা, আমরা দেখছি, ও যে পর্দাআলা হোটেল তনে বারাই আইছইন, জি। তোমরা দেখিলিছো নি? জি অয়। না, এনো গেছলাম আকিল থাকি, অনো রোজদারি দিন সময় কাটের না, কই দেখি তারা ভিতরে কিতা করে। ও বইয়া গপসপ করলাম আর কি। অয়, অয়, ইখান আমরা বালা করিও জানি। জি অয়। পর্দার আড়াল থাকি কেনে বারাই আইলা। জি অয়। ও হুনো চাইবা, গেলাম গিয়া গপসপ করিয়া বইয়া আইলাম, কেনে বারাই আইলা? আমি কিতা একলা বারাইনু? কত মানুষ তো বারার আমার, ইনো অসুবিধা কিতা? হিরণ ভাই, লুকাইও না, পর্দাআলা হোটেলো মানুষ এমনে ঢুকে না, খাওয়ার লাগি ঢুকে। তুমি কিতা রোজা না নি? কিতা কস রে বা শরবত আলী, আমি নিজেও কুনতা বুঝি না। পর্দার আড়ালো মানষে খাওয়ার লাগি ঢুকে, অসুবিধা কিতা আছে? আমি তো খাওয়ার লাগি ঢুকছি না, আমি দেখার লাগি ঢুকছি। আর রোজা রাখমু না, ইতা কিতা কস বেটা? এক বছরে রোজা, রোজা রাখতাম না, আর বয়স নাই নি অখন, রোজা রাখার বয়স নাই নি অখন আমার। ইতা কিতা মাতো? তে চাচা, এলাকার মানষে আপনারে বেরোজদার ডাকে কেনে? অয়, অয়, ইখান তো আমিও হুনছি। আহা, ইতা যেতা করে, ইতা বেখাইছলতর ফুয়াইন। ইতা নিজে রোজা রাখে না, আর আমি বেটায় রোজা রাখি, অউ আমার গিবত গায়, বুঝছি? ইতা খাইছলত ঠিক আছে নি বা? চাচা, খারাপ না, ইনো কইলে সমস্যা না, আমরার মাঝে। হ্যাঁ। তোমার তো দেখা যার ই বেশভূষে, আর পেটর যে অবস্থা দেখলাম, পেট টানাইয়া বারাইছো রে বো। শরবত আলী, এখন কিন্তু তুই লাইন ক্রস করিচ্ছস, বুঝছস নি? তোরে আমি মাতরাম না কিন্তু, তুই কিন্তু আমারে বাক্কা কয়েকবার হিংস দি কথা কইছস, আমি কিন্তু কিচ্ছু কইরাম না। আর এখন মাততে মাততে এখানে রাস্তা আউট অই গেছস। খবরদার, ই কথা মাতিস না। আমার পেট তো এমনেউ বড়, সুকিতা মাইনষর তো পেট বড়উ থাকে। ওই, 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 শরবত আলী চাচা, সুকিতা মাইনষে রোজাও রাখইন না। আর চাচার তো কুন্তার অভাব নাই, তাইন রোজাও কেনে রাখতা? ই কিতা কস বেটা? রোজা রাখতে আবার সুকিতা বুকিতা লাগে নি, হে? ধনী গরিব হকলর লাগিও রোজা রাখা ফরজ। আচ্ছা রে বা শরবত আলী, তুই আমার সামনে মসলা দেখাইস না। তোর বালা লাগে তুই রাখ, আমার বালা লাগলে আমি রাখমু কি না রাখমু, ইটা আমার ইচ্ছা। আর আমি কুনানো হামাইলাম, কুনানো গেলাম, ইটা খবর তুমারে রাখবার লাগি কে কইছে, কও চাই? আমি উডল হামাইলাম বলে তুমার কিতা অইলো? না, আমি কুন্তা কইরাম না, মাইনষে কইন, হিরণ মিয়া বেরোজদার, রোজা রাখইন না। আচ্ছা রে বা, তুমরা ইতা অতটা তুকা কেনে, কও চাই? খাই যদি আমি উডল হামাইয়া, তুই খাইতে দেখছস নি আমারে? আমারে তুই উডল তনে বারাইতে দেখছস? না, ই তো দেখলাম। দেখলাম তো হোটেল তনে বারাইছো। তে তুই খাইতে দেখছস নি? আর যদিও আমি খাই, আমার টেকা দি খাইরাম। ইনো তোর কিতা অইছে কও চাই? আমার বাপের ভাগিদার আমি অইমু। তোরে কইমু নি যে তুই আমার বাপের ভাগিদার অইতে? ও ভাই হিরণ ভাই, তুমার এক ঠেং গাতো আর এক ঠেং উফরে, বুঝছো নি? এখনো সময় আছে, বালা অও। আচ্ছা, কিলা জানলে রে বা আমার এক ঠেং গাতো আর এক ঠেং পানো? তুই কিলা জানলে? আর বেশি মাতিস না, জান তুই। আর আমার তো বুঝাইতে অইতো না। তুই জানলে কিলা? তুই তো আমার আগে তুইও মরতে পারো। এর লাগি আমার বয়স অইলো করি, কুন বাঁচা আর মরার ডিফারেন্স আছে। কার মউত কুন বেলা অইবো কেউ জানে নি। বালা কথা কইলাম, বুঝছো নি ভাতিজা? চলো, চলো যাইগি। তে যাইতে যাইতে কিতা করতায়? খালি আছো মানষর গিবত তুকাই তুকাইয়া। কে কুনানো কিতা করিল, কে কুনানো কিতা খাইল। আর তুমরার কুনু কাম নাই খাইয়া আরি। দেখো চাই এবলা। আমি যাইরাম গি, আমারে পিছেদি রাখিয়া খাড়া কইরা, ও তো কিতা মাত আরম্ভ করলো। আমি আমার বাপরে জবাব দিমু। আমি যদি রোজা রাখি, আল্লায় দেখবো, রোজা না রাখলেও আল্লায় দেখবো। তোরে তুকাইবো নি গেলে রে? কুনানো খাইলাম আর কুনানো বগিলাম, আমি আমারটা দি খাইমু। যাই হোক, মাথা ঠিক অইলে সব তো ঠিক। অখন বালা লাগের, বুঝছো নি? আজকের দিন তো পার করলাম, কিন্তু কালকে তো আবার অউ তারা মা বইনে আমারে রোজা রাখাই দিবো, কিন্তু আমি পারি না তে কিতা করতাম কও চাই? ইখান তো তারারে বুঝাইতামও পারি না। পেটো ভুক লাগিয়া হারলে যে আমার কিতা যে করে আমি নিজেও বুঝি না। আমি যে খাইছি, ইটা তারারে কওয়া যাইতো না, কইলে অসুবিধা। কিতা? কিতা বইয়া বিড়ি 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 করো? না, কিতা বিড়ি বিড়ি করতাম? অউ তো বইয়া মাতরাম আর কি। চাইরটা ভাত দিলায় না আমারে, ঘরর মাঝে ভাত লইলাম গিয়া আরি, ভাত দিলায় না। তো ভাত তুমারে না দিলে কিতা অইলো? তুমি কিতা খাইয়া আইছো না নি? হ্যাঁ? তুমি তো মুখ গেলায় ইয়ো করিয়া, ফুটা মুখ লইয়া গেলায়। অখন আইয়া তো দেখা যায় তুমার মুখ কেমনে ফুটফুট অই গেছে। তুমি বাইরে গেছো, রান্না খাইয়া আইছো নি, হ্যাঁ? ও কিতা মাতো? বাইরে কে বইতাছে আমারে খানি দিতো? ঘরর বউয়ে আমারে খানি দিতো। বেরোজদারি অকলর খানির জাগার অভাব অয় না। ইতা কত জাগা আছে, দেখো গিয়া পর্দার তলে বইয়া খাইরা, অনো লুকাইয়া অকুফো, হকুফো, জুপো বইয়া খায়। হায়দা খানোকা মাত মাততো না। দেখো চাই, আমারে কুনানো ফুটফুট অই গেল মুখ, আমার মুখ দেখো চাই। মুখ দেখে আমি বুঝছি, আর আমার ভালা লাগতো না। এরে হুনো, বাপ আছে যার গায়, দেখলে তারে চিনা যায়, ডাকর কথা ফালানি নায়, বুঝছো নি? মুখ দেখলে চিনা যায়, কে রোজা রাখছে আর কে রোজা রাখছে না, আর কে খায় আর কে খায় না, বুঝছো নি? তুমি আমারে কইয়া বুঝানি লাগতো নায়। অউ যে এক কথা কইলায় তুমি, আমি তো বুঝলাম না। তুমার খালি সন্দেহ থাকে কেনে, সন্দেহ করো কেনে? কও চাই, কে আমারে খানি লইতো পারে, কে খানি লইয়া বইতাছে? আমি খাইছি না। তুমি তো কইছো আমারে, আজকে যদি রোজা রাখিলাই, যেতা কইমু অতা খাওয়াইবায়। যাও, ডাস্তি ইস্তার বানাও, আমার যেতা যেতা পছন্দ আছে, অতা বানাও তুমি। আজকে খাইমু। এরে, ডারসে যে ইফতার করতায়, হি? কুন মুখে ইফতার করতায়? রোজা ভাঙ্গিয়া অখন আবার ডারসে ইফতার করতায়, হ্যাঁ? ইয়া আল্লাহ, তুমারে যে কিলা বুঝাইতাম, আমি তুমারে তো জিন্দেগিত বুঝাইতাম পারছি না, আর পারতামও না। তুমার লগে আইজ আমি অতদিন ধরি সংসার করলাম, তুমি আমারে বুঝতা পারছো না আইজ পর্যন্ত। আমি মিছা মাততাম মানে, কত তুই ঘরো খানি দিছো না, খাইছি না, চুপ করি বারাইয়া গেছি গি, অনো গিয়া বইতাছি গিয়া আর ইতো বলে। কতজনে কইছে আমারে সিগারেট খা বেটা, পান খা, আমি কইছি না রে বো, ইতা খাইয়া গেলে তুমি না খাইয়া বউরা সোনার চান, হি? তুমারে মাইনষে যাচ্ছে আর তুমি খাইছো না, তুমার তো যাচা লাগে না। তুমি গিয়া যাচিয়া মাইনষরে কও যে কুনতা থাকলে খাওয়া। আহা, আমি ইনো গেলে না গিয়া কইতাম, মাইনষে আমারে কত কইছে অখান। বেরোজদারি একটা গ্রুপও আছে, বুঝছো নি? লুকাই লুকাইয়া কয় না, কইলাম না নি, খাইবো, খাইয়া মুখ ফুসছে মাইনষর সামনে আইয়া কইবো আমি রোজা। কিন্তু মাইনষে কিন্তু দেখলে, চেহারা দেখলে বুঝতে পারে। আচ্ছা, অখন তুমারে কিতা কইতাম, রোজা যদি আমি কই ভাত খাইতাম, তাও না করো, কই যদি খাইছি না, তাও অবিশ্বাস করো। তুমার অউ রঙে দিন যাইবো। হ্যাঁ? ওই রং তামাশায় তোমার দিন যাইব নি, কও চাই? ওই যে বন্ধু বান্ধব মিলিয়া আড্ডা মারিয়া, রোজা মাইয়া দিন রোজা না রাখিয়া লুকাইয়া খাইরায়, হি? তোমার কইবরো গিয়া হতায় জবাব দিবা না, আচ্ছা, অখন কিতা করতাম তে কও চাই? আল্লায় কইছইন কিতা জানো, যে পারে না আল্লায় মাফ দেয়। তুমি তো মাফ দিতেও রাজি না। সব জিনিসর মাফ অইলেও কিন্তু রোজা যেন রাখরায় না, এর মাফ জীবনে অইতো না, এর শাস্তি ভোগ করা লাগবো, ইখান বুঝো না। আচ্ছা, তোমারে আমি একটা কথা কই, আমি তো রোজা রাখতাম চেষ্টা করি, তুমিও কও, কিন্তু দারুণ পেটরে কন্ট্রোল করতাম পারি না, অখন আল্লাহর বিচার করো না। বেরোজদারির সাজা কিতা? হ্যাঁ। তুমি তো অখনো বুঝছো না, বুঝবায় একদিন, বুঝছো নি? ওই যে মানষে কয় না নি, মরলে আল্লায় বিচার করবা, মরার বাদে কুনু বিচার নাই। দুনিয়াত সুদ করার বাদে দুনিয়াত থাকি যাইবায়, কইবরো গিয়া নামাজ পড়ছো নি, বাটপারি করলায় নি, ধান্দামি করলায় নি, কেউ টেকা পাইতো নি, অউ ধরনর হিসাব দিবায়। আর আল্লাহ, এক রোজা আইছিল না, আল্লায় জানে আমার লাগি কি খাল আইছিল, বুঝছো নি? আল্লায় যদি মাফ করিলাইন, তে তুমি মানো না কেনে আমার কথা? মাত মাতো তুমি? তোমার লাগি খাল আইছে রোজা? খাল আইছে না, অউ আমি পারি না এক জিনিস, আমি যখন পেটের ভুক সহ্য করতাম পারি না, হয়তো আমারে ডাক্তারি না কুনু ওষুধ ওষুধ খাবাও, আর নাইলে পেটের ভুক মনর ডাক্তরর উপরে আর কুনু ডাক্তর নাই। তোমারে ডাক্তর গুলিয়া খাওয়াই দিলেও আর অইতো না, যার হাতো অয় না, তার হাতাশিত অয় না। আমারে অইছে না কুনুদিনও, তোমারে বুঝাইতাম পারতাম না, পারতাম না। আর আরেক কথা জানিয়া রাখো, আমার ঘরো রোজা মাসো এক ফুটা পানি আর তুমি খাইবায় না। আচ্ছা, তে এক কাম করো, আমি তোমারে কইছি না, আমারে যদি আল্লায় পেটের ভুক দিছইন, আল্লায় তো রোজা রাখার লাগি দিছইন, আল্লায় যখন আমারে পেটের ভুক দিছইন, তে আল্লায় আমারে মাফ করবা নে। তুমি ইখানতা কইও না, আমি পারলাম না, আসলে বিশ্বাস করো। আচ্ছা, আল্লায় মাফ করতা, বালা কথা, সমস্যা নাই। রোজা রাখরায় না, ই একটা গুনা কররায়, কিন্তু এখান হাছা কথা আমারে কইও, মিছা মাতা কিন্তু আরো বড় গুনা। তুমি কও চাই অখন খাইয়া আইছো না, হ্যাঁ? ইখান অবশ্য ঠিক কথা কইছো, মিছা কথা অইলো মহাপাপ। হ্যাঁ, রোজাদারির দিন কও চাই তোমার লগে আমি এমনে তো পাপ করলাম, আরো পাপ করতাম নি, রোজা রাখলাম না। ও ঘরো যে সময় ভাত দিছো না, ও তখন গিয়া উঠলো আমি না পাইরা চাইরটা খাইলিছি। তোমার লগে আমি মিছা মাততাম না, হাছা কথা কইছি। ছি, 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 ছি। হ্যাঁ? ছি। কুন মুখে ইখান কইলায়, হ্যাঁ? কুন মুখে কইলায়? তুমি খাইয়া আইয়া আমার লগে মিছা মাতরায়, আর কি ফুটানি মারিয়া করায়? আমি গিয়া ইফতারি বানাইতাম আইজকু, তোমার যেতা যেতা জানে কয় সবতা বানাইতাম, তুমি পেট ভরিয়া খাইবায়, হ্যাঁ? আচ্ছা, কও চাই, তোমার হাছা কইয়াও জান বাঁচে না, মিছা কইয়াও জান বাঁচে না, তে আমি কেমনে যাইতাম, কও চাই? তুমি যেন বেরোজদার নানি, ইখান আস্তা অর্থ এলাকার মাইনষে জানইন, ইখান খালি আমি মাইর কররাম না, মাইনষেও গিয়া দেখো কানাঘুষা করের, মাইনষে প্রকাশ্যে কইতে খালি অখন পারের না, 2 দিন, 2-4 দিন অপেক্ষা করো, মাইনষে প্রকাশ্যে কইবো। আমি যে বেরোজদার খালি আমার ঘরর বউয়েও জানে, গাঁওর মাইনষে আমার ইতা কয়ও না, আমার সামনে কেউ আমার ই কথা কয় না। মাইনষে কয় না, ইজ্জতর ডরে, কইয়া জারতো পারতো নায় দেখিয়া, বুঝছো নি? আর কইয়া লাভ অইতো না, এর কারণে মাইনষে সময় নষ্ট করতো চায় না। খালি তোমার কিছু, তুমি আমার দুখটা বুঝলায় না, আস্তা গাঁওর মাইনষে আমার দুখ বুঝে, আমার চেহারা দেখিয়া কইবো না কিতা বা। কি একটা জিনিসর ইয়ে কররায় আমার গেছে যে আমি তোমার দুখ বিলাইতাম, হি? পারলে এমন কুনু জিনিস আছে নি মাইনষে, পারলে মাইনষে বাদ দিলায়, আমি পারি না গতিকে তো তোমার গেছে কইরাম আমি পারি না। এরে, পারি না খালি কইয়া বই রইলে অইবো নি, হি? ইচ্ছা করলে উপায় অয়, বুঝছো নি? তোমার ইচ্ছা নাই, মূলত তুমি রাখতায় না, ওটা অইলো কথা। বা বেরোজদারি কুনার। মাইনষে শখে বখে তো রাখে। আমার জাগাত অইলে তুমি বুঝলায়, হ্যাঁ? অউ দেখো চাই, কইছলাম খাইছি না, খাইছি না, ইখান লেখা বালা আছিল। অখন খাইছি কইয়া তো আরো বিপদো পড়লাম। আমার লগে তো আছে রোজা মাইলেও খায়, আরো কতকে খায়। হেরার বউয়ে তো ইতা করে না তোমার লাখান। আর তুমি খালি আমারে পাইছো খালি একটা। আমি পারি না, তারাও আমার লাখান পারে না, তারাও দেখছি খায়। তারারে তুই ইলা কইলা মাইনষে। ঘরো আইলে কত সুখ শান্তি আছে। তোমার গেছে আইছে, আইলে খালি অউ একটা খালি রোজা রাখো না কেনে, রোজা রাখো না কেনে, রোজা রাখো না কেনে। একটা ছাড়া তোমার আর কুনু মাতউ নাই। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? ওয়ালাইকুম সালাম। কিতা বা দামান বেটা, ভালা আছো নি? জি, ভালা আছি। আপনে যাইন না কেনে আমরার বাড়িত? ও যাইমু রে, ও তো সময় পাই না, বুঝছো? কিতা বা দুলাভাই, কিতা খবর? চুরর লাখান দেখি একলা আইলায়, আপ্পি কই? চুরর লাখান একলা আইছি না নি? তোমার আফা কিতা অউ মুক্তার মালা নি গলাত লটকাই লটকাই আটতাম। বাদ দেও রে বা দামান বেটা, ইগুর কথা বুঝো না নি? আচ্ছা, ও দামান বেটা, তোমার হউররে আমরা বুঝাইতে বুঝাইতে শেষ রে বা, আর পাররাম না। কিতা কইন চাচাজি? আমার হউরে বুঝ মানইন না, কিতা করছইন আপনার লগে? কিতা কইতাম রে বা দামান বেটা, অউ যে তোমার হউর এক পাও কবরো আর এক পাও পারো, অউ যে তোমার হউরে রোজা রাখইন না, বেরোজদার, ইতা কিতা অয় নি? ই কিতা কইন চাচা? আমার হউরে রোজা মাসো রোজা রাখইন না? ইয়ে দুলাভাই জানি আসমান তনে পড়ছইন। আপনে বুধহয় জানইন না আপনার হউরে যে রোজা রাখইন না। ও বা দামান বেটা, তোমার হউররে একটু বুঝাও, বুঝছো নি? একটু বুঝাও। অউ যে এলাকার মধ্যে মুরব্বি মানুষ, মান সম্মানর একটা ব্যাপার স্যাপার আছে, বুঝছো নি? ও চাচা, আপনারা অইলা গিয়া মুরব্বি, আপনারা বুঝাইতা, আমি বুঝাইমু কিলা? বাবারে, আমি অইলাম তোমার হউরর সমবয়সী, আমি বুঝাইলে আমার কথা উড়াইলায়, বুঝে না। আর তুমি অইলায় গিয়া দামান কুটুম, তোমার কথা শরমাইয়া রাখিলিবো। আমার কথায় চাচা শরমাইয়া তাইন রাখিলিবা, অখন আপনে কউক্কা চাই, দামান আইয়া হউররে শরম দিতাম কিলা? দুলাভাই, বালা কামো শরম কিতা? বেরোজদাররে রোজা রাখাইতায়। অয়, অয়, ও বা দামান বেটা, তুমি যুদি তুমার হউররে বুঝাইয়া রোজা রাখাইতে পারো, তাইলে তো ইটার সওয়াব তুমিও পাইবায়। ইখান অবশ্য চাচা ঠিক কইছইন। অইলে আমার কথা তাইন হুনবা নি? ঘটনা অইছে কিতা, তাইন তো আবার খাওয়ার পাগল। খাওয়ার পাগল ইখান আমরাও জানি, বুঝছো নি? আইজকু তানরে দেখলাম, অউ পর্দাআলা হোটেলো বারাই আইলা, বুঝছো? জি আচ্ছা, জি আচ্ছা, আমি গিয়া বুঝাইমু। একটু বুঝাইও, হ্যাঁ? আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম সালাম। জি, আচ্ছা। দেখো, বেরোজদারির ফুড়ি, কিতা কররায়? কিতা রে মন্তাই, তুই আমারে বেরোজদারির ফুড়ি কইলি? বেরোজদারির ফুড়ি কইলাম কেনে? আচ্ছা, ক চাইন, তোর আব্বায় কিতা রোজা রাখইন নি? আমার আব্বায় তো মাঝে মাঝে রোজা ছাড়ি দেয়। আয় দূর, মিছা মাতিস না, তোর আব্বায় রোজাই রাখইন না। আমার আব্বায় রোজা রাখউক্কা আর ছাড়উক্কা, তে তোর সমস্যা কিতা? আমার সমস্যা কুনতা নায়, মুরব্বি মানুষে রোজা রাখইন না, কিলাখান লাগে না? তুই অইলে গি একটা ফাতলা, সবতাত খালি ফাতলামি করস। আচ্ছা, বাদ দে। আচ্ছা, ক চাইন, যে রোজা রাখে না, হেরে কিতা কয়? বেরোজদার। তে বেরোজদার। তে তো তুই বেরোজদারর ফুড়ি। তোর আব্বায় রোজা রাখইন না। মনে কর তোরে ঠাস করি একটা চড় মারতাম, কিন্তু মারলাম না, কারণ আমার আব্বায় হাছাউ রোজা রাখইন না। কিতা? তুই আমারে চড় মারতে নি বে? হুঙ্গা বেরোজদারর ফুড়ি। হুন মন্তাই, খালি বেরোজদারর ফুড়ি, বেরোজদারর ফুড়ি কইবা না, নাইলে জুতা তুমি। তে তো একটা ছির পাইছি বে। তে তো তোরে অখন চলাইতাম বেরোজদারর ফুড়ি, বেরোজদারর ফুড়ি কইয়া। কিতা? না, মানে কিচ্ছু নায়। কইতাম আছলাম আর কি, বেরোজদারর ফুড়ি, বেরোজদারর ফুড়ি বে। এ, বেরোজদারর ফুড়ি বে, এ। মন্তাই করে মন্তাই উবাইলে না নি বে সাহস থাকলে। বিয়াদব খানো। এরে, কিতা অইছে তুমার? দিনে রাইতে কাজি মরার লাখান পড়ি রও, হি? জানে কুনতা কয় নি, খাইতে অইতায় নি? যেতা জানে কয় কও, আমি তুমারে খাওয়াইমু নে। না, কিতা খাইতাম কও চাই? আর খাইতে চাইলেও খাইতাম পারমু নি? আর কিলা খাইমু? রোজা মাস, রোজার মাঝে কিলা খাইমু কও চাই? রোজার মাঝে কিলা খাইবায়? তুমি তো রোজা নায়। রোজা নায় যেহেতু খাইলে সমস্যা কিতা, হি? সেহরিও তো খাইলায় না। ইখান তো জানি, রোজা নায় আর রোজা, আমি তো খাইতাম পারি না। খাইতে পারলে তো খাইলাম নে। খাইতে পারতায় না কেনে? আগে তো খানির লাগি আফাফি জাফজাফি করতায় হারাদিন, অখন কেনে খাইতে পারতায় না? ও আল্লায় খানি বন্ধ করিলিছইন। কইছইন বেশি খাইতে চাইছিলে, অনে একবারও খাইতে পারতে নায়। কিতা করমু? খাইতে চাইলে আরে, ভাত সাত খাইরায় না, অন্য কিছু খাইতায় নি? খাইতাম তো পারি না। কিলা খাইমু কও চাই? এরে, হ্যাঁ? না খাইয়া পড়ি রইলে অইবো নি, কও চাই? ডাক্তারে তো সিলাই উলাই দিয়া দিলাইছে। 15 দিনর ডেট দিছে। 15 দিন বাদে গিয়া ডাক্তারর লগে মিলতাম। অখন যদি তুমি খানি উনি একবারে বন্ধ করি দেও, তে গিয়া ডাক্তাররে কিতা কইমু? ও দেখো চাই, আমি খাইতাম যদি পারতাম, তাইলে তো আর খাইলাম না। তুমারে আগে খাইবার লাগি সাতাইছি না। বুঝছি তো, অখন থুড়া থুড়া করি তো তুমি ট্রাই করা লাগবো। নাসিমার মা। হিরণ ভাই, ও হিরণ ভাই, ঘরো নি বা? ও কে ডাকে? শরবত আলী। ও আচ্ছা, শরবত আলী ভাইসাব নি? আইউক্কা। জি, জি। বউক্কা। কিতা রে ভাই, বালা নি রে ভাই? ওই বালা। ই কিতা? তুমার অবস্থা ই কিতা? কিতা অইছে? ও, ভাইসাবে মনে হয় জানইন না। না, হুনছি খালি হিরণ ভাই বেমার। ওই, ও ভাইসাব, ও হেদিন অলাখান খানিত লাগছইন, বুঝছো নি? তান তো দারুণ খানিয়ে তানরে খাইলো আর কি। খানিত লাগছইন, আর মনে হয় উড়াউড়ি করিয়া যেন ভাতর লুমকা হারাইছইন, অনো বান লাগছে। ও বেটা ভাই, পেটো ভুক লাগিছিল বেশি। অইছে, আর মাতিও না। আর ও জানের জ্বালায় উড়াউড়ি করি খাওয়াত গিয়া, আর জুশে গিলিলিছলাম আর ও বারোটা বাজি গেছে। ওই যে খাদ্য নালী আছে, খাদ্য নালীগু ফাটি গেছে। ইয়া আল্লাহ, ইয়া আল্লাহ, ই কিতা কইন, হে? ওই ভাইসাব, ও ডাক্তারো নিছি, ডাক্তারে সিলাই উলাই দিয়া দিছে, সময়ও দিছে, কইছে যেন 15 দিন বাদে আবার লইয়া যাইতা। অখন তো তাইন কুন্তাই খাইন না। না করিস রে ভাই, ভাই লাগে। না খাইলে তো শরীরো শক্তি পাইতা না। শক্তি পাইতা না, না খাইলে শরীরো শক্তি পাইতা না তো। ও খাইতাম পারি না রে ভাই, কিতা করমু অখন? ও তো আমি আর জুরে খাইতাম পারতাম না। না, জুরে খাইতে পারতা না, অখন জুরে খাইতায় তুমি। অখন খানির দরকার, অখন খাইতায়। সিলাই ছুটি যায় আবার, ডরে তো ইবায় যায়ও না, আমি গিলতামও পারি না। ও যে সিলাই ছুটি যাইবো, ও ডরে খাইরায় না। কিন্তু রোজা যেন রাখছো না, হ্যাঁ? রোজা রাখছো না যেন, আল্লায় যেন তুমারে গুনার কাতারো রাখবা, ই জিনিসটা তো কুনদিন ডরাইলায় না, হ্যাঁ? পাপ যে করলায়, পাপর কথা তো তুমি ডরাইলায় না। ও মনে হয় গো বোন, আল্লায় আমারে শাস্তি দিরা। আমি আল্লায় আমারে শাস্তি দিরা, দোয়া কইরো ভাই আমার লাগি। না, দোয়া না নিতে, দোয়া করি তুমি বালা অও। আচ্ছা, বান লাগছে, কিন্তু খাদ্য নালি ফাটলো কেমনে? ভাইসাব, বান লাগছে, আর বান লাগা অবস্থায় খাইছইন বিন, আর অউ বিন খাওয়ায় খাদ্য নালি ফাটি গেছে। এ হে, তে তো সর্বনাশ অই গেছে। আচ্ছা, তে ডাক্তরে কিতা কইলো? ডাক্তরে আর কিতা কইতো ভাইসাব, ওই তো লইয়া গেলাম, সেলাইন উলাই দিছে, ঔষধ দিছে, দিয়া 15 দিন সময় দিছে, কইছে 15 দিন বাদে লইয়া যাইতাম। ওরে ভাই, গর্দিশ আইলে রে ভাই, কই আয় না। এগু গর্দিশে ছিল, আমি দুঃখ পাইতাম, আমার কপালো অলা আছিল। আর নাইলে বিনের লগে একবার ইগু ফাটি যিতো কেনে। ও ভাই, পাপ করলে পাপর শাস্তি পাওয়া লাগে। হয় গো বইন, হয় গো বইন। অখন যে তুমি খানি নিয়া একবারে মুখ আটাইয়া বই রইলায়, হ্যাঁ? অখন মুখ আটাইয়া বই রইলে বওয়ার সময় নি তোমার? ওনো আগে বেশি খাই দিছি, অখন আর খাইমু কিলা? না খাইলে অইবো নি? না খাইলে ভালা অইবা নি, কও চাই? ও ভাই, আমি খাইতাম পারি না ভাই, নাইলে খাইবার লাগি। তাইন অখন আটতাও পারইন না, আটতাও পারইন না, যেহেতু রীতিমতে ডাক্তরর কাছে যাইতে অইলে শক্তির দরকার আছে। শক্তির দরকার আছে। তোর ভাবিরে ঘরো থইয়া আমি লুকাইয়া গিয়া পাকঘরো ভাত খাই আইছি। ফুরিন্তেও জানে না, গিয়া লুকাইয়া খাই আইছি ভাত। পেটো ভুক লাগিয়া আমার শরীর কাঁপা আরম্ভ অইছে। ওই জাগাত আমি রে ভাই অখন লুঙ্গা ধরতাম পারি না। অইছে, অখন লুকাইয়া খাওয়া লাগতো না, লুকাইয়া খাওয়া লাগে না, আনিয়া দিলাম, খাও। খাও, খাও, খাইলে শক্তি পাইবা, বুঝছো নি? ভালা অইবা তাড়াতাড়ি। যে সময় খাইতাম পারছি, ই সময় আখাআখি করছে, খাইতাম পারছি না। আর অখন খাইতাম পারি না, তে বউয়েও ঠেলায়, সবেও ঠেলায়, কিন্তু ভিতরে ঠেলায়। কিতা করবা ভাইসাব, একটু কষ্ট অইলে অখন কষ্ট করি খাইলাও, নয়তো আরো অসুস্থ অইযিবা। না রে ভাই, আমি খাইতাম পারি না, আর খাইতাম নায় রে ভাই, আমি তো রোজা রে ভাই। ও হুনউক্কা ভাইসাব, তাইন সেহরিও খাইছইন না, ইফতার করিয়া কুন্তা খাইতা পারছইন না, বা খাইন না, কিন্তু তাইন বুলে অখন রোজা। অখন রোজা রাখিলিছি নিয়ত করি, আর সেহরি দি আর ইফতারি দি কিতা করতাম? রোজা রাখতে অইলে না অইলেও এক গ্লাস পানি খাওয়া লাগে, খাইয়া রোজার নিয়ত করিয়া এর বাদে গিয়া রোজা অয়, এমনে অয় না খালি। ভাইসাব, যে সময় রোজা রাখার দরকার আছলো, তখন রাখছো না, আর এখন তো অসুস্থ, এখন খাওয়া দাওয়া করো, খাওয়া দাওয়া না করলে তো শরীরে শক্তি পাইতায় না। ওই ভাইসাব, তানরে অখানতা বুঝাই, বুঝছইন নি? যে সময় তান রোজা রাখার ক্ষমতা আছিল, এ সময় রাখছইন না, খালি খাই খাই করছইন। অখন রোজা রাখার ক্ষমতা নাই, তখন তাইন পাগল অইছইন রোজা রাখার লাগি। অখানতা একটু বুঝাউক্কা ভাইসাব, বউক্কা, বইয়া গপসপ করউক্কা। আই আমি। এরে হুনো, কিতা? আমার লাগি খানি উনি কুন্তা রেডি করিও না, আমি খাইতাম না, আমি তুমি তো খাইতায় না, ঔষধ খাওয়া লাগতো নায় নি? ও ঔষধ আর ইফতার অক্ত খাইমু, আল্লাহ যাও। আজুর বাজুর করিও না কইলাম। না। ইয়ো আন্ডা মতো খান বানাইয়া, না। খিচুড়ি খাইয়া এর বাদে ঔষধ খাইবায়। আহা, মানুষটা বুঝে না, কইলাম আমি রোজা, তারপরেও বেহুশ অই গেছে। কও চাই রে ভাই, অখন রোজা ভাঙতাম কিলা, কও চাই? হুনো, ঠিক মতন যদি খাওয়া দাওয়া না করো, তে ভালা অইবায় কেমনে? শক্তি পাইবায় কেমনে? ওই যে তুই আগে এক কথা কইছস রে ভাই, যে রাখবার সময় রাখছি না, আর অখন রাখলাম। ও না রাখিয়া যে সাজা আল্লায় আমারে দিরা, ও গুতানি আল্লায় আমারে মাফ করইন রে ভাই। ওই এর লাগি আমি রোজা, অখন খেয়াল করছি কিতা জানো, যতদিন বাঁচমু না নি, রোজা আমার জীবনে আর ছাড়তাম না রে ভাই। তোমার আব্বা আছলা খাওয়ার পাগল, হ্যাঁ, তাইন খানি ছাড়া তো কুন্তা বুঝতা না। অখন ইয়াক তাই খাওয়া বন্ধ অই গেছে। খাওয়া বন্ধ অইছে কিনা আমি কিতা কইতাম? গেলে না বুঝতাম যে কিতার লাগি খাওয়া বন্ধ অইছে। আরে গেলে বুঝা লাগে, এমনে বুঝা যায় না। আর দেখি গাড়ি ও খালি লম্বা লম্বা মাত মাতিও খালি। দুলাভাই দেখি, ঘটনা কিতা? ঈদর আগেও দেখি হউর বাড়ি আইলা। এই, দুলাভাই দেখছত পয়লা সালাম উলাম দেওয়া লাগে, সালাম দে আগে। আসসালামু আলাইকুম দুলাভাই। ওয়ালাইকুম সালাম। আর আগে দিলে না কেনে সালাম? পয়লা দিলাইতে। এই যে, কিতা বে আপনি? আইলে নি জামাইরে লইয়া বাপর বাড়ি? না, বেক দরকারে আইছি। এই হুন, খাওয়াত আইছি না, দুলাভাই খালি খাওয়াত আইন না, আইছি বেমারি দেখাত। বেমারি? কে বেমারি বা? কেনে তুই জানোস না আব্বা যে বেমার? হ্যাঁ? চাচা বেমার? ইখান তো আমি জানি না। আর ইয়াদরে তো শরবত আলী চাচা আমার লগে লইন না, তাইলে কিছু খবরও কইতে পারি না। ও একটা কথা কইলে রে মন্তাই, তোর চাচা বেমার, তুই জানোস না? দুলাভাই, শরম দিবা না, এলাকার খোঁজ খবর আমি একটু কমই রাখি। তুই তো কম রাখবি, তুই তো সারাদিন থাকস গেম নিয়া ব্যস্ত। আচ্ছা আপ্পি, তোমার যদি গেম বিষয়ে কিছু জানা থাকে, তে আমারে জিগাইতে পারো। ও তুমি খালি অতউ চিনবায়, তোমার চাচার যে খানি বনি বন্ধ অই গেছে, ইখান তুমি জানো নি? খানি বনি বন্ধ অই গেছে? তাইন তো খানির পাগল বা, তে তাইনও খানি বনি গেলাম নি? ও হুনো পাগলর মাত, আমার হউর খাইবার লাগি রোজাও রাখতা না, তাইন আছলা খানির পাগল। অখন অবশ্য তাইনর খানি বনি বন্ধ অই গেছে। ও হুনো, আমার আব্বা খাওয়া বন্ধ অইছে দেখে তোর লাগি তুমি মজা করতায় নি? আমি মজা কররাম নি, আমি হাছা কথা কইরাম। ই কিতা কইলা দুলাভাই? ইরন চাচার খানি বন্ধ অই গেছে, তে তো ইটা বউত বড় ঘটনা। একবার গিয়া দেখতাম অইবো নিজ চউখে। একবার দেখবে কিতা কস? তুই অইলে গি আমার হউরর একমাত্র ভাতিজা, এক ফুয়া। তুই যদি দেখাশুনা ডেইলি না করস, কে দেখতো? আয় আমার লগে। দুলাভাই, আমার ফোনো এমবি নাই, আমি এমবি ভরতাম। ফোনো এমবি নাই, আমারে বানা দিরায় না নি? দেখরায় নি পাগলর মাত। আচ্ছা, যা এমবি ভরি আইস, আমি যাইরাম। আচ্ছা, যাই, যাই দুলাভাই, আসসালামু আলাইকুম। তোমরা সব টিন পাগলর গোষ্ঠী। তুমি কিতা? এ, বৃষ্টি, কিতা যায় তোমরা? ভালা আছো নি? না, ভালা আছি। আম্মা কই বে? আম্মা ঘরো, ও আম্মা, আম্মা, ওই দেখো, আফা দুলাভাই আইছইন। আসসালামু আলাইকুম আম্মা, ভালা আছো নি? ও, কিতা বেটা, ভালা নি? জি আম্মা। ও বেটি, তুই দেখি বেটারে লইয়া আস্তা ধরি আইলে, একটা ফোনও দিলে না বেটি। আচ্ছা আম্মা, আব্বার কিতা অইছে? তোমার আব্বা নি, তোমার আব্বা এখন নবঢং শুরু অইছে, বুঝছো? ও আম্মা। এটা বহুত স্টোরি শুনবায়। আব্বা কই গে? তাইন আছইন রে বাবা ড্রয়িং রুমো। এক কাম কর বেটি, বেটারে লইয়া যা। গিয়া বেটা ফ্রেশ অউকা দে, বাদে আস্তে আস্তে বেটার হউরর লগে মাতবা। আচ্ছা, যাও বেটা। ও বেটি, গিয়া কও, যেহেতু তারা আইছে রে। আইছো নি রে পুত? জি। আমার দামান বেটা আইছে। ও বেটা, সুস্থ থাকতে কত ফোন দিছি রে পুত, একবার তো আইলা না, আর অখন আইছো। ও, আমার একটা অসুবিধা আছলো আব্বা, এর লাগি আইতে পারছি না। হুনো, সুস্থ থাকতে বেটা কিতার লাগি আইছইন না জানো নি? তুমি যে রোজা রাখতায় না, বেটা শরমাইয়া আইছইন না। অখন রোজা রাখি রে পুত, আর অখন নিয়ত করছি যতদিন বাচ্চা থাকমু, অতদিনও রোজা রাখমু। বুঝছো নি বেটা দামান? জি আম্মা। অখন তোমার হউরে না খাইয়া রোজা রাখরায়। এক ফুটা পানি আর দেখাইন না। ও কিতা কইন আম্মা? আব্বায় না খাইয়া রোজা রাখইন। না খাইয়া রোজা রাখলে অইবো নি? না খাইয়া রোজা রাখবা কিলা? আব্বা, তুমরা খাইতে ভালা পাও, অখন আনা খাইয়া রোজা রাখো কিলাখান? আব্বা খাইতা পারইন না তে কিতা করতা? অতার লাগি আনা খাইয়া রোজা রাখইন। হুনো রে ফুত, তুমি আইছো বেটা, আমার বড় ভালা অইছে রে ফুত, আমি খুশি অইছি। তোমার হউররে কইতে কইতে আমি খাওয়াইতাম পারি না। অখন তুমি আইছো রে ফুত, তুমি তোমার হউররে খাওয়ানির চেষ্টা করো বাবা, আমি আর ইতা দায় দায়িত্বত নাই। হায় আল্লাহ, খালি এক কথা, আমি খাইতে পারলে না খাইতাম, কও চাই, মাততামও ভালা না, মাতলে গলার মাঝে দুখ মিলে, তুমি দুখ পাই। না খাইলে বাঁচবায় কয়দিন? বাঁচমু নে, আল্লায় যতদিন রিজিক রাখছইন, অতদিন তো এমনেও বাঁচমু। আল্লায় অউ যে কইছইন, কম রিজিক করছইন, বেরিজিক তো আর করছইন না। তো আল্লায় বেমার দিছইন, আল্লায় এমনেও কমাইবা নে। আর আল্লায় কিতার লাগি বেমার দিছইন, ইখান তো তুমিও জানরায়, আমিও জানরাম। আমি জানি না, আমারে হুন্দার খানক্কা দুষিও না। আল্লায় কিতার লাগি বেমার দিছইন, ইখান আমি জানিয়া বই রইছি নি? আর নাইলে আখতা ই কও চাই, আমার ই অ্যাক্সিডেন্ট করতো কেনে, আর বিন খাইতাম কেনে, আর বিন খাইয়া ই খাদ্য নালি ছিড়তো কিতার লাগি? দুনিয়ার খান দুনিয়াত আল্লায় নতিজা দেখাইন। দেখাইয়া এর বাদে আল্লায় দুনিয়া থাকি নেইন। কিছু কিছু জিনিস বুঝছো নি, ইগুলা মানা লাগে, কিছু কিছু জিনিস কষ্ট অইলেও করা লাগে। অয় গো নাসিমার মা, তুমি ঠিক কথা কইছো। আব্বা, আম্মা ঠিকউ কইছইন। আপনে আগর মতো ঠিকঠাক মতো খাওয়া দাওয়া করউক্কা, নাইলে আরো অসুস্থ অইযিবা। না রে পুত, আমি খাইতাম পারতাম না, আর মনে কয় আর কুনুদিন খাইতামও পারতাম না। কিতা মাত মাতো, খাইতে পারতা নায়? অবশ্যই খাইতে পারবায়, চেষ্টা করো, আর কেনে খাইতে পারতা না? অউ যে কইরা চেষ্টা করতাম, চেষ্টা করতে কিতা কম করলাম নি? আমি, হায় আল্লাহ, খানির লাগি কততা করছি, কততা লুকাইয়া গিয়া খাইছি, ঘরো খাইছি, বারেও খাইছি। অখন যে খাইতাম পারতাম না, আমি যে রোজা রাখছি না, বেরোজদার আছলাম, অউ বেরোজদারের সাজা আল্লায় আমারে আইজ দিরা।